안녕하세요, 리처입니다. 오늘은 키보드를 세척해 보려고 합니다. 세척할 때 첫 번째는 키캡을 분리해야겠죠. 여기서 잠깐, 분리하기 전에 사진 하나 찍는 거 잊지 마세요. 키캡을 분리하고 나니 엄청 더럽네요. 세숫대야에 키캡을 담아줍니다. 곱실로 이동해서 세제를 넣어주세요. 소를 이용해서 키캡을 닦아줍니다. 세척을 마친 키캡들을 말려야겠죠. 마른 수건 위에 넓게 펼쳐줍니다. 물기가 없어질 때까지 말리시면 됩니다. 다 마른 키캡과 키보드를 조립해줘야겠죠. 미리 찍어둔 사진을 보고 조립하시면 됩니다. 깨끗하니까 괜히 기분이 좋네요.